ไผอยากดับทุกข์ทั้งเบิดต้องหยุดคิด ต้องเป็นถึง คันว่าคำว่าอสังขตธรรมนี่คือการหยุดคิดเด้ คำว่าธรรมนี่คือความเกิดหรือความดับ คำว่าธรรมนี่สุขทุกข์เป็นธรรมคู่ ได้มาเสียไปเป็นธรรมคู่ นินทาสรรเสริญเป็นธรรมคู่ นั่นแหละ เฮ็ดจั่งใดเฮาสิปราศจากความคิดได้ ฉะนั้นทุกคนต้องสร้างวิหารธรรมอันเป็นเครื่องอยู่ซะก่อน จึงสอนให้ทุกคนนั่นน่ะ ให้เข้าใจคำว่าทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่มั่ง แล้วแต่สิใช้ นี่เป็นชื่อของมันเอง บัดนี้ผู้ปฏิบัติจริง ถ้าเข้าใจตัวนี้วะ กายเวทนาจิตธรรม บัดนี้ย่นเข้ามา ก็ว่าให้เฮาเอาเป็นผู้มีสติรู้อยู่ในกาย กายในกาย กายในกายคือหยัง กายในกายก็คือลมหายใจนั่นแหละ นี่เฮาสิลัดเอาเฉพาะลมหายใจ เฮาบ่เอาส่วนทั้งเบิดทั้งอาการ 32 ของมัน บ่ว่าสิเป็นเกศา ผม โลมา ขน ขา เล็บ ทันตา ฟัน ตะโจ หนัง มังสัง เนื้อ อันนี้ก็เอิ้นว่ากายในกายทั้งเบิดคือกัน เพียงแต่ว่าเฮาสิเอาตัวนี้ เพราะว่าอย่างอื่นๆ มันมีรูปร่าง มีตัวตน เกศาผมมันก็เห็นผมโลดนะ ความจำสัญญามันก็มีโลด แม่นบ่ล่ะ โลมาขนมันก็เห็นโลด มันก็เกิดในจิตเฮาที่มันสั่งสมไว้นั่นเอง แต่ว่าบัดนี้เฮาสิเอาแต่ลม ลมบ่มีรูปร่าง ลมบ่มีตัวตน เข้าใจบ่ล่ะบาดนี้ ว่าลมบ่มีรูปร่าง ลมบ่มีตัวตน ฉะนั้นให้ทุกคน ที่ว่าเป็นหยังมันจั่งหยุดบ่ได้ กำลังสมถะไม่พอ สมถะ สมาธิบ่พอ มันก็เลยหยุดบ่ได้เด้อ ถ้ากำลังมันพอแล้ว บ่ว่าสิคิดไปหาบุคคลที่เกลียด เคยทะเลาะกันก็ซ่าง มันบ่นึกต่อ ใจบ่ล่ะ มันบ่ปรุงแต่งต่อ เกิดดับพร้อม เกิดดับพร้อมเด้นั่นน่ะ ศัพท์หนึ่งที่เพิ่นใช้นะว่ารู้เท่าทัน หรือว่าเกิดดับพร้อม จริงๆ ก็คือเกิดดับพร้อม แต่เว้าไปตามภาษาพุทธเจ้า ภาษาครูบาอาจารย์เพิ่นว่ารู้เท่าทัน ถ้ารู้เท่าทันแล้วมันถิ่มทันที มันบ่คิดต่อเด้ ถ้ายังคิดต่อนั่นคือบ่ทัน ถ้าคิดต่อนี่เกิดอารมณ์ขึ้นมาทันทีปั๊บ อารมณ์นั่นแหละคือตัวภพ อารมณ์ ความรู้สึก ในอารมณ์ในความรู้สึกนี่ การทำงานของมันคือทิฏฐุปาทาน เอาความเห็นของเจ้าของเองเข้ามาเป็นใหญ่ จากการได้ยินได้ฟังได้รู้ได้เห็นนะ แล้วก็เอาความพอใจของเจ้าของมาเป็นใหญ่ แล้วก็อัตตวาทุปาทานเด้ เอาอารมณ์ความรู้สึกของตัวเองนั่นแหละขึ้นมาแสดงออก ที่จริงแล้วคือโตเดียวกันเด้ โตเดียวกัน โตใด เว้าภาษาเฮาว่าเป็นความรู้สึกมันเอง ความรู้สึกที่พอใจและไม่พอใจนี่ สิว่าใจก็ได้ สิว่าวิญญาณก็ได้ ความรู้สึกที่พอใจและไม่พอใจ สิว่าจิตก็ได้ เนี่ย มันบ่ทันได้แยกเป็น แท้ที่จริงแล้ว ถ้ามันแยกเป็นแล้ว จิตนี่บ่มีรูปร่าง บ่มีตัวตน มันอยู่แต่มัน มันสิอยู่แต่มันเลย อยู่ในความว่าง ว่างหรือว่างอย่างยิ่งพร้อม ก็เข้าถึงคำว่าสมาธิหรืออัปปนาสมาธิ ก่อนสิถึงอัปปนาสมาธินั่นน่ะ ในระหว่างขณิกสมาธิ อุปจารสมาธิ ต้องผ่านความคิดเบิด ผ่านการกระทบกระทั่งทั้งเบิดนั่นแหละ ผ่านโลกธรรมแปดเบิดนั่นแหละ อันนั้นจึงว่าให้ทุกคนสร้างกำลังคือสมถะให้มันพอซะก่อน คำว่าวิปัสสนาก็คือปัญญารู้แจ้งเห็นจริงตามความเป็นจริง เห็นจริงตามความเป็นจริงในทุกสิ่งทั้งปวงน่ะ เกิดดับ เกิดเท่าไหร่ตายเท่านั้น เกิดเท่าไหร่ดับเท่านั้น ทุกสิ่งทุกอย่างไหลสู่ความเปลี่ยนแปลงทั้งเบิดเลย บ่มีอิหยังจีรังยั่งยืน นี่ วิปัสสนามันฮู้ทันนี่ ถ้ามันฮู้ทันอันนี้แล้ว มันสิบ่ปรุงแต่งต่อ ถ้ากำลังสมถะมันพอ วิปัสสนาก็คือปัญญานั่นแหละ ปัญญาแปลว่าหยัง ปัญญาแปลว่ารอบรู้ หรือว่ารู้รอบ รู้รอบในกองสังขารเนี่ย ได้แปลไปอีกยาวเด้ จะใส่ศัพท์กันล่ะ ได้แปลไปอีกยาว รู้รอบในกองสังขาร จิตแปลว่าผู้สั่งสมเนี่ย มันก็สังขารคือเก่า สั่งสมความรู้สึกคือเวทนา สั่งสมสัญญาเนี่ย ความจำ ความทรงจำต่างๆ สังขารก็คือความคิดปรุงแต่งไปต่างๆ นานาสารพัด วิญญาณก็คือความรู้สึกอันเกิดจากความคิด อันนี้สิอธิบายศัพท์ แต่ละคนสิพากันใช้ศัพท์เด้อ จั่งซั้น บัดนี้เฮาสิใช้ภาษาความรู้สึก ภาษาความรู้สึก ก็สิใช้ศัพท์หน่อยๆ สมถะคือการรู้ลมเข้า รู้ลมออก เพ่งอยู่ในลมนี่แหละเอง เรียกว่าทรงฌานมั่ง เพ่งฌานมั่ง ใช้ความรู้สึกได้เพ่ง เพ่งหยัง เป็นผู้มีสติ รู้อยู่ หายใจเข้ายาวก็รู้ หายใจออกยาวก็รู้ นี่แหม นี่คำว่าสติจริงก็คือลมหายใจนั่นแหละ รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก เมื่อรู้ลมเข้า รู้ลมออก ปราศจากการคิดอย่างอื่น อาการปีติสิเกิด อาการปีติ ถ้าเฮาสิเว้าเรื่องอาการปีติแล้ว มันหลาย มันบ่ได้น้อยเด้ มันบ่แม่นแค่มีในหนังสือเด้ อาการปีตินั่นน่ะ บัดนี้เฮาสิเว้า ก็เลยมาลัดเอาว่าจุดอุณาโลม แท้ที่จริงก็คืออาการปีติ เพื่อสิเอามาให้ทุกคนเข้าใจง่ายๆ ว่า อันใดก็ตามที่เป็นนิ่มๆ น่วงๆ นึบๆ นึบๆ หยู่ๆ ก็แล้วแต่ เป็นหยู่ๆ ยุ่มๆ หยุมๆ เข้าระหว่างกลางหน้าผาก เลยเอิ้นว่าจุดอุณาโลม เป็นศัพท์เฉพาะที่เฮาใช้ซื่อๆ ที่จริงคืออาการปีตินั่นเอง อาการปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน อยู่ในฌาน บ่ทันได้แม่นเข้าเด้อ แยกให้มันเป็น อยู่ในฌานหรือทรงฌานนะ เจริญฌาน เจริญสติปัฏฐานสี่ด้วยอานาปานสติ รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก ปั๊บ อาการปีติเกิดขึ้นระหว่างกลางหน้าผาก นี่เทคนิคการปีติให้มันเกิดขึ้นเฉพาะ นั่นคือการลืมตาทำ ให้เฮาเมินตาเฮ็ดเด้อ ถ้าซั่นมันสิเกิดไปหลายๆ ปีติ ปีติอย่างในตำราเพิ่นเขียนไว้มันมีห้าอย่าง มันสิเกิดไปหลายๆ ปีติ แต่ว่านี่เฮาต้องการปีติเดียว ที่เอาขึ้นมาไว้ระหว่างกลางหน้าผากนี่ เลยเอิ้นว่าอุณาโลม มันสิยืดยาว ถ้าบัดนี้เฮาสิเน้นตัวนี้เป็นหลักซะก่อน อย่างอื่นๆ มันสิเป็นเครื่องผ่านมาเอง พามาเอง ปีติเกิดพร้อมกันได้แม้กระทั่งห้าอย่าง หกอย่าง เจ็ดอย่างพุ้นเด้ บ่ธรรมดาเด้ เลยให้ทุกคนถิ่มให้เบิดซะ ความรู้เก่าๆ ถิ่มให้เบิด ส่วนมากคนอยู่ในอดีตและอนาคต บ่อยู่ปัจจุบัน บ่รู้จักปัจจุบันด้วยซ้ำไป ปัจจุบันเป็นผู้มีสติรู้อยู่หายใจเข้า นี่ไง ปัจจุบันกับสติก็เลย รู้อยู่หายใจเข้าหายใจออก นอกนั้นเป็นอดีตเบิด คนเฮาคิดถึงอิหยังมาก คิดถึงอดีตนั่นแหละ ปรุงแต่งให้มันไปเป็นอนาคต เดี๋ยวเพิ่นจึงว่าอดีต อนาคต แล้วปัจจุบันทีหลังเด้ เพิ่นจึงเว้าว่าอดีต อนาคต และก็ปัจจุบัน เพราะว่าอนาคตบ่ทันได้ถึง มันเลยคิดบ่ออก ก็เลยมาปรุงเอาของอดีตให้มันเป็นอนาคตนั่นเอง ในปรุงแต่งแสวงหาคิดไป อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ นั่นอนาคตที่ว่าอยากให้เป็น ในความคิดนี่ว่าอยากให้เป็นน่ะ มีความรู้สึกอยู่สองอย่าง พอใจกับไม่พอใจ โดดข้ามคำว่าอุเบกขาอยู่ตลอด อุเบกขา บ่คิดพ้อ คิดไปถึงบุคคลที่รัก บ่พอใจ บาดนี้มันเป็นจั่งใด โอ้ ย้านเขาตี ย้านเขาฆ่า ย้านเขาเฮ็ดจั่งซั้นจั่งซี้ แน่ ขนาดบุคคลที่รักยังสร้างความบ่พอใจได้ เห็นบ่ล่ะ บุคคลที่รักเป็นห่วง มันบ่เรียนหนังสือได้ตามใจที่ตัวเองอยากให้มันเป็น เนี่ย ความคิดอันนี้แหละสร้างความรู้สึก เข้าใจบ่ ความรู้สึกนี่แหละเอิ้นว่าภพ ทิฏฐุปาทาน สีลัพพตุปาทาน อัตตวาทุปาทาน กามุปาทาน ที่จริงแล้วคือความรู้สึกเด้อ นี่แหละภพ ภพเกิดแล้วเด้นั่น ภพเกิดในขณะที่เฮาคิดนั่น มันสิปนกันไปเรื่อยๆ เรื่อยๆ ถ้าใจขาดตายปั๊บ อารมณ์ต่างหากสิแบ่งไปสู่ภพเด้อ อารมณ์ไม่พอใจไปไส อบายภูมิ พอใจแบบโลก อบายภูมิคือเก่า บัดนี้แยกอารมณ์โกรธ นรกเลยล่ะ อารมณ์โลภอยากได้ อยากได้แบบนั้น อยากได้แบบนี้ เสือกตายในขณะนั้นไปเป็นเปรต อารมณ์หลง หลงแบบใด อาจจะคิดดีใจที่ลูกหลานสอบได้เป็นครู เป็นเจ้า เป็นนาย หรือซื้อนาได้ ซื้อรถได้ ดีใจ ปลื้มใจ คิดใคร่ครวญ มื้ออื่นกูสิไปหั่นกะนา ไปนี่กะนา มีรถเดรัจฉาน เข้าใจบ่ล่ะ มีแต่อบายกับอบายเด้ บ่ธรรมดาเด้ นั่นแหละ ความคิดทั้งหลายก็คิดถึงอดีต ปรุงไปหาอนาคตนั่นเอง เลยลืมปัจจุบัน รวมยอดคำว่าปัจจุบันเลย เป็นผู้มีสติ นี่สติเด้อ รู้อยู่ หายใจเข้าหายใจออก นี่แหละเอิ้นว่าสติรู้อยู่ในปัจจุบัน คือหายใจเข้าหายใจออกเท่านั้น ถ้าพวกเจ้าออกไปคิดปั๊บ เป็นอดีต เป็นอนาคตทันทีเลย บ่ฮู้จักฮอดปัจจุบัน บ่ฮู้จักฮอดสติ ฉะนั้นคนที่เป็นธรรมดา เพราะว่ากำลังแห่งสมถะ กำลังฌาน กำลังสมถะ กำลังสมาธิบ่ทันพอ มันจึงนึกคิดไปเรื่อย ดึงกลับมาอยู่ลม นึกคิดไปเรื่อย ดึงกลับมาอยู่ลม โดยเอาอาการปีติหรืออาการนิ่มๆ น่วงๆ อยู่กลางหน้าผาก เป็นเครื่องยืนยันว่าเป็นผู้ไม่ห่างจากฌาน เป็นผู้ทรงฌาน เนี่ย เฮาสิเน้นหลักนี้เลย